السلام عليكم ورحمة الله تعالى وبركاته ومغفرته. الحمد لله رب العالمين، وبه نستعين، ولا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدنا علما وارزقنا فهما وعلمنا ما جهلنا وذكرنا ما نسينا يا ذا الجلال والإكرام. اللهم انفعنا بعلومنا في الدارين. اللهم يسر أمورنا هذا ولا تعسر أمورنا هذا. مع السلامة إنك أنت السلام. وعافنا من كل فتن الظالمين من الجنة والناس أجمعين. إنك نعم المولى ونعم النصير، ولا حول ولا قوة إلا بالله العلي العظيم. ก็สลามแด่บรรดาพ่อแม่พี่น้อง และศิษยานุศิษย์ รวมทั้งผู้ที่ติดตามรายการตอบกระจ่างสาระความรู้สู่สังคม เป็นรายการสด ตอบกระทู้ประเด็นคำถามที่พี่น้องคอมเมนต์กันเข้ามาอย่างตรงไปตรงมา โดยไม่มีโฆษณาขวางกั้น ไม่รำคาญเครื่องดนตรี และไม่มีนักการเมืองหนุนหลัง ทุกประเด็นคำถามตอบเป็นไปตามวิชาการจริงๆ และค่ำคืนนี้ไฟดับนะครับ เฟซกำชัยนั้นไม่สามารถจะไลฟ์สดได้ เพราะว่าเมื่อไฟดับ Wi-Fi ก็ไม่สามารถจะใช้งานได้ ส่วนเครื่องนี้เนี่ย ก็คือยังใช้ได้เพราะไม่ได้ใช้ Wi-Fi อันนี้ใช้เน็ตของการเติมเงินนะครับ อันนี้เป็นเน็ตของไอ้นั่นเลย ของซิมของมันนะครับ มาดับเมื่อกี้เอง มันเข้าจังหวะพอดี ไม่เป็นไรนะครับพี่น้อง ก็ค่ำคืนนี้เราก็มีเฉพาะรายการตอบกระจ่างเพียงรายการเดียว พรุ่งนี้เราก็คงได้เรียนกันต่ออีก กลางวันก็มีการเรียน กลางคืนถ้าไม่ติดขัดอะไรก็คงได้เรียนอีกนะครับ อินชาอัลลอฮ์ และค่ำคืนนี้ก็หลากหลายคำถามที่พี่น้องส่งกันเข้ามานะครับ ประเด็นคำถามทุกประเด็นที่พี่น้องส่งกันเข้ามาถามแล้วฟังคำตอบด้วยและก็จำด้วย จะได้ใช้ง่ายและจะได้บอกคนอื่นถูก ถ้าเราไม่จำเราไปเจอของปลอมเดี๋ยวเราจะเขว ถ้าเราจำเนี่ย เราจะไม่เขวเมื่อเราไปเจอของปลอม ยิ่งในยุคสมัยปัจจุบันก็ทุกท่านทราบดีรู้ดีว่า ของปลอมเขาโพสต์ทุกวัน โพสต์แล้วเขาปั่นกระแสด้วยแล้วนะ ซึ่งน่ากลัวนะ ถ้าบุตรหลานของเรา เราปล่อยปละละเลย ไม่เตือนไม่บอก ไม่ส่งเรียนศาสนา โอกาสเพี้ยนเนี่ย มีสูงทีเดียว ซึ่งค่ำคืนนี้ก็มีไลฟ์สดเฉพาะเฟซนักสู้เพียงเฟซเดียว ก็ไม่สามารถจะเห็นหน้าเจ้าของรายการได้ แต่ก็ไม่เป็นไร ทุกคนก็คงจะจำสุ้มเสียงกันได้นะครับ เพราะว่าฟังกันประจำแล้ว ถึงแม้ว่าหลายคนยังไม่เคยฟังก็มี บางคนก็ฟังแล้วก็ถูกก่อกวน ถูกกลั่นแกล้งสารพัด มันเป็นเรื่องธรรมดา แซตันนั้นมันไม่ต้องการความดี มันไม่ทำทีหนึ่งแล้ว มันก็ยังปิดกั้นคนอื่นอีก มันเรื่องธรรมดา ก็ลองสังเกตดู พอเวลาเราดูรายการอื่นไม่มีปัญหา พอดูรายการศาสนาที่ตรงไปตรงมาตามอะห์ลิสซุนนะฮ์วัลญะมาอะห์ จะมีปัญหาทันที เอาละนะครับพี่น้อง นี่คือรายการ Jawapan Yang Jelas เดี๋ยวพี่น้องจะสงสัย เอ๊ะ ทำไมไฟดับแล้วผมมีไฟมาได้ยังไงเนี่ย ไฟที่เหลือที่ชาร์จไว้อ่านหนังสือนั้น มันมีอยู่นิดหนึ่ง ก็เลยเปิดไฟนี้ดูนะครับ ส่วนหลอดนีออนนั้นนะ ก็คือใช้ไม่ได้เพราะไฟมันดับ เอานะครับพี่น้อง เพื่อความไม่เสียเวลา คำถามข้อแรก คำถามข้อแรก Reka jawape yang jelah deh. Selamak bahagio adik kakok dan segalo anok murik yang peminak menunggu dan mengaji kitab tuo dan reka jawape yang jelah. Male ni ไลฟ์สด satu Face sajo, kerano api mapuh deh. Male ni kali yang 762 ครั้งที่ 672 ประเด็นคำถามข้อแรกนะครับ เขาถามว่า เราละหมาดญะมาอะห์กับภรรยาที่บ้าน ทีนี้ถ้าเกิดเราพลาดพลั้ง ภรรยาจะเตือนเรา จะเตือนด้วยวิธีไหน มันแน่นอนอยู่แล้ว เมื่อเราละหมาดญะมาอะห์ที่บ้าน เราผู้ชายก็ต้องเป็นอิหม่ามอยู่แล้ว จะให้เมียเป็นอิหม่ามได้ยังไงล่ะ มันไม่เซาะ ต่อเมียเราจะอาเลมกว่าเรา มันก็ไม่เซาะ เพราะชะรัต เมื่อละหมาดชายหญิง ผู้ชายนั้นนะ จะต้องเป็นอิหม่าม เป็นมะมุมไม่ได้ เรื่องนี้ทุกท่านคงเข้าใจดีนะครับ แล้วทีนี้ประเด็นก็คือ เมื่อเราเป็นไปเป็นมาเนี่ย อยู่มาในรอกะอัตหนึ่ง หรือวักตูหนึ่งก็แล้วแต่ เกิดเราพลาด ไม่ว่าจะพลาดด้วยการ พอนั่งตะฮิยาตที่สอง แทนที่เราจะนั่งให้นานสักนิดในการอ่านตะฮิยาต ปรากฏว่าแป๊บเดียวเราลุกแล้ว ทีนี้เมียนี่จะเตือน จะเตือนใช้วิธีไหน พี่น้องฟังนะครับ กรณีที่เมียจะเตือนเรานี้ ให้เมียเนี่ยเอาฝ่ามือขวาตบหลังมือซ้าย ฝ่ามือขวานะครับ แล้วก็ตบหลังมือซ้าย ปั้งทีเดียว ตบยังไงครับ อย่างเงี้ย แล้วก็นิ่งสักพักหนึ่ง แล้วก็ยกมาวางไว้ที่เดิม อย่าใช้เสียงนะครับ นี่คือเกามุตะมัดนะ แต่ถ้าเป็นผู้ชายเป็นมะมุม สามารถกล่าวซุบฮานัลลอฮ์ เตือนโต๊ะอิหม่าม แต่จะต้องเนียตซิกิรนะ นั้นต้องระมัดระวัง ส่วนกรณีภรรยาเรานั้นนะ เป็นผู้หญิงอยู่แล้ว ไม่ใช่ผู้ ทุกทีและ พอรายการของเราเนี่ย พอรายการของเราทันทีเลย ไอ้ว่า babi laknatullah เนี่ย ทันทีแล้ว เอ๊ะ มันจะชั่วไปถึงไหนลัทธินี้ มันชั่ววัยเด็กจนยันแก่เลย มันแก่แล้วมันจะตายวันสองวันนี้แล้ว มันยังชั่วนี่ มันไม่ทำเอง มันก็ส่งสมุนก่อกวน ชาติสารเลวจริงๆ เลย จาเฮลแล้วยังจะฮะอีก หลงกับวุฒิจอมปลอมของตัวเองอยู่ตรงนั้นเนี่ย ความรู้บ้าๆ บวมๆ อากีดะห์ไม่รู้ออกอะไร สอนกิตาบก็ไม่สอน พอเวลาเพื่อนสอนมันไม่เรียน มันกวนนี่ ชาติมันเลวจริงๆ เลย เลวได้ถ้วยนี่ นั่นน่ะ ลองสังเกตพี่น้องที่บางคนหลงเนี่ย ไปส่งบุตรหลานให้คนชั่ว ให้คนหลงทางสอนนะ แล้วก็ให้วุฒิกับลูกหลานเรา กลับมาบ้านนะ ลองให้เขาอ่านกิตาบแหละ เป็นไปไม่ได้เลยที่จะอ่านเป็น ถ้าอ่านได้สักบางคำเท่านั้นแหละ ไอ้เรื่องจะสอนกิตาบอย่าไปฝันนะ ฝันกลางวันแล้วแหละ มันเลวนี่ นั่นแหละ ฮุกุมแต่ละสิ่งแต่ละอย่างของมันนะ มั่วซะหมด วันก่อนนู้น อุศอลลีไม่ให้กล่าว บิดอะห์ มาเมื่อคืนนั้นน่ะ ดูเมื่อคืนนั้นน่ะ อันนี้ของมาเลเซีย แต่มันก็ดอลาละห์เหมือนนั่นแหละ อัลลอฮ์มีสอง มีมากกว่าหนึ่ง หนึ่งคนลงบนฟากฟ้าชั้นดุนยา อีกหนึ่งคนอยู่บนฟ้าชั้นที่ 7 แล้วก็เหนือบัลลังก์ นั่นหกสะปรับตอแหลขี้หก การให้อัลลอฮ์สองนั้นก็กาเฟรแล้ว การให้อัลลอฮ์มีสองมือ ไอ้นั่นก็เจ๊งแล้ว มาริฟัตนะ การให้อัลลอฮ์มีสองตายิ่งเจ๊งเข้าไปใหญ่ ทีนี้อัลลอฮ์มากกว่าหนึ่ง กาเฟรตั้งแต่คำพูดแล้ว นั้นแล้ว กาเฟรแล้ว กาเฟร 3 ล้านเปอร์เซ็นต์ มีหนำซ้ำยังบอกเรา ลงมาจากฟากฟ้าชั้นแรก ไอ้นั้น ลงมาก็คือเคลื่อนไหว การเคลื่อนไหวนี้ ลาวาซิมุลฮาวาดิส เป็นสิ่งที่เกี่ยวโยงกับของบะฮรูโดยตรง เห็นไหมครับ ว่ามันจาเฮจริงๆ จาเฮชนิดที่ว่า สุดแสนที่จะบรรยายถึงความจาเฮของลัทธิละนะตุลลอฮ์ แล้วมันจาเฮจริงๆ แล้วมันบอกว่าอยู่บนฟ้าชั้นที่ 7 ฮะ แล้วไม่เจอกับนบีอิบราฮิม นบีอิบราฮิมอยู่ฟ้าชั้นที่ 7 ชาติ อิช มันชั่วจริงๆ อะกีดะห์นี่ ฟ้าชั้นที่ 7 แต่เหนือบัลลังก์ ดูมัน ดูมัน ดูมันพูดกลับไปกลับมา ฟ้าชั้นที่ 7 กับบัลลังก์ห่างกันเป็นล้านกิโล แต่ลัทธิที่นำพาด้วยด็อกเตอร์พญาควายกินหญ้าคาแห้งเนี่ย มันยึดได้สบายสมุนของมัน และมันไม่เคยมีการตำหนิ และมันไม่เคยมีการรอเยาะของผิดๆ มันไม่เคยรอเยาะ นี่ความสารเลวของมัน แล้วพอเพื่อนสอนตามกิตับอาเลมอุลามะ มันกวนทันที ชาติ สันดานไม่เคยเปลี่ยนเลยนะ คนพอมันชั่ว มันชั่วเคยชินตั้งแต่เด็ก ชั่วยันแก่ มันนิสัยมัน เด็กๆ มันเป็นคนบ้ายอจะให้เพื่อนชม นิสัยของมัน แล้วก็หลงดุนยา มันนิสัยสันดานมาตั้งแต่เด็กเป็นอย่างนั้น จนกระทั่งแก่จะเข้าโลง มันยังหลงดุนยาเกือบตาย ชั่วนี่ ทีนี้จำให้ดีนะครับ ประเด็นคำถามที่พี่น้องถามเมื่อกี้ คนที่เป็นภรรยาจะเตือนอิหม่าม ซึ่งสามีตัวเองเป็นอิหม่าม ก็คือให้ตบหลังมือนะครับ ตบทีเดียวพอ ทีนี้พอตบปั๊บ ตัวอิหม่ามก็ต้องเข้าใจแล้วว่าตัวเองต้องมีจุดพลาดแล้วแหละ เข้าใจนะครับ อันนี้คือวิธีการ อันนั้นผ่านไป ตรงนี้ไม่ได้ยากอะไรนะครับ Ni ke soalan yang pertamo di dalam raikan jawapan yang jelas. Adik kakok Fati tengok. Fate adik kakok baya maha taro mano nak bule kali pun, kalu denga raikan hok bena, hok betul, jale ni ahli sunnah wal jamaah, Fate adik kakok nok musing, nok jadi tu, nok jadi ning, share tok leh, jadi mace-mace. กด tok leh, แสดงความคิดเห็น tok leh, mace-mace jadi. Sabek po tu, Fati tengok. Sabek menate celako laknatullah ata ore celako, budok wairung hok panda teknologi ni. Gi kijo di Facebook Malaysia สาขาใหญ่ limo ore. Utuk mengenak, utuk sekak. Utuk mengenak, utuk sekak jale ni yang sebenar. Pah tu bowok jale ni yang bohong pahit. Jale ni yang Tuhe supoh. Jale ni laknatullah. Jale ni hok Nabi kato kilabun nar. Hok Nabi kato anying nerako tu. Yo bowok jale ni tu. Jale ni hok sete kene. Jale ni bek penipu ore panggil. Celako-celako sungguh. Sabek segalo tok guru sakni tu supoh belako. Sebab kato dio namo supoh belako. Celako. Ore mengenak ilmu Tuhe, mengenak ilmu dale Isle, mengenak jale ni ahli sunnah wal jamaah, mengenak isi kitab. Padahal dio diri nok ngaja kitab tok leh. Ko duk wak form bohong pahit yo. Duk penipu ore lua, ore hok tok kena fanga dio. Ore kapong dio takdok piyo ambik, takdok piyo aku li ilmu dio. Ilmu kelo-kelo baik tu. Ilmu penipu. Pah yo penipu, hok yo penipu sakni tu. Kalu ore pege buleh, yo senyak, yo tok rojok. Ni kecelakoe dio ni. Ya Allah, ambo dan anok murid ambo sangak keno zalim oleh menate Wahabi laknatullah. Firqah yang celako, firqah yang Nabi akau kato al-khawariju kilabun nar. Akau tunjuk dah, akau kaba dah, akau benasolah kepalo firqah laknatullah dengan segero-gero. Pasal dio sangat zalim. Sangat menyesak ore kapung. Ha, dio bawok firqah mujassimah. Capur Yahudiyah. Fekoh dio nasi kabu, tasawuf dio takdok. Sejaroh dio kelang. Sejaroh hok sungguh dio tak mek. Mek sejaroh hok bohong. Sejaroh hok sungguh Muhammad bin Abdul Wahab amak tane nok bunuh pok dio. Amak tane nok bunuh kakok dio. Menate celako tu dok biaso royak, ko kapung dok biaso kecek. Ha, ketuo Wahabi bunuh titih barih Nabi beribu ore, hok duk di Madinoh, hok duk di Mekoh. Menate celako tu dok biaso royak ko kapung. Ha, celako sungguh. Ha, sabit tulah. Menate puok ni, yo tak takut nerako. Ha, yo tak takut ko doso. Ha, yo takut ore gode kepalo yo. Puok celako ni. Yo takut tak leh duit yo. Ha, ni celako dio. Ha. Nanak kali kito ngaji. Ha, menate puok Wahabi ni ngenak selalu. Ha, puok Wahabi laknatullah. Pah yo dok akak. Yo dok puji ore buleh ngaja kitab. Yo puji ore dio, wala jahil tuke pun. Ha, yo puji. Ha. Celako ni, sabit kato ore celako. Ha, buleh mapuh lah, ya Allah, mapuh lah aka dio nak segero, ya Allah. Pakak sangat zalim, sangat zalim dio. Akau amat ketahui keadae buruk hati dio, buruk akhlak dio, buruk akidah dio. Ha, buruk ilmiah dio. Mung amat ketahui, ya Allah. Ha, celako dok habih-habih. Sabit tulah, koh ore lare, mu jange ata lagi anok mu tu, ngaji lah dulu. Ha, menate tu pun make pang jugok. Ha. Oh, dak apo doh mado doh taro ni. Mado palo pok gapo tahu. Ha. Bo kelik mari sesak barak ha. Bawok jale, bawok sesak barak ha. Koh maso gi tu ilmu duo ketok. Pah kelik mari, bawok wak kelik mari ilmu 10 ketok. 10 ketok ilmu bohong tu banyok pado setengoh. Ngaruk. Ha. Kelik mari mulo-mulo tu. Ha, lare pok dio. So duk baco lah kitab Musalli, so duk aja lah. Kitab ni bid'ah. Kitab Faridah so duk aja lah. Ha, tok kaki. Ha, kitab Faridah ni bawok kepado syirik. Wak ko jahil tuke dio. Wak ko jahil murakab dio. Ha, kito jange belupo, jale ni kito mengaji tak dok habih ugamo. Ha, Nabi kato ngaji daripado nduk sehinggo lie leha. Tapi jale ni celako laknatullah, yo fase kato habih, yo fase kato aling dio. Ha, alih palo pok dok tahu po, palo pok po tahu. Ha, suruh ore ziaroh ore mati tu. Tegok ko 2 male. Tue tu napok ziaroh siari boleh. Ni ore panggil ore celako, muluk bek lain. Ama bek lain. Maye mayak, maye mayak atah kubo ni lip kasuk dok pecak, wak ko jahil dio. Teruk sungguh. Ni soale pertamo dah. Ya demo soal, soale pertamo, demo kato kito tok laki jadi ime, bini jadi makmum. Apabilo kito saloh satu rakaat tu, bini nok tegoh kito tu, nok wak bek mano? Ha tu, kito jawab doh sani tu denga bahaso Thailand sani. Kato bini tu tepuk, mek tange so tepuk atah belake tange. Tange kane tepuk atah belake tange kiri. Pah tu wuti sekejak wi ado tomakninah situ dulu. Ha, mek tange tu mari tok tepak awak, tepak asa dio. Ha, lagu tu lah. Adopun kalu makmum jate, buleh tasbih subhanallah. Ha, ni kito royak kaum muktamad nah. Ha, kalu khilaf tu khilaf ni banyok regi. Ha, royak nyok ni pade doh. Demo wak ama keno doh. Ha, pehe dah. Tu satu masalah dah. Ha, lepah satu masalah. Fati molek. Nanak kali kito ngaji. Ha, menate celako tu nok ngenak sajo. Pah Fati lah. 30 tahun lebih nok masuk 40 tahun doh ore celako tu bawok jale sesak. Adokoh anok murid dio aling seko? Ha, takdok. Nok alim kok mano dio diri buke alim, tengok yo. Pak ado wuk gitu yo. Ha. Setaro ilmu, setaro tu tu. Ha. Nyo wak menjano, nyo wak tuduh kitak mace-mace. Mung dok keno banding kali nga Syekh Daud, nga Syekh Ahmad, Syekh Ahmad alim pado mung beratuh gando. Oh, bengang sungguh. Pah yo nok wi, nok aja anok murid dio wi alim tok leh. Yo takdok ilmu sapa tanggo tu. Nyo aja anok murid wi ngenak ore. Ha, ni fanga dio, fanga celako dio. Ha. Pah yo tipu ado tu. Yo tipu kato kalu ngenak fak kito, ha, takpo pih, ha, lagu tu makno gitu. Ha, kecek pe dio ni. Celako ni fak ni ni. อันนั้นผ่านไปนะครับ คำถามข้อแรกนะครับ คำถามข้อที่ 2 เขาถามว่า เราละหมาดใส่เสื้อที่มีรูปไม้กางเขนได้ไหม นี่เกี่ยวกับละหมาดอีกแล้วนะ พี่น้องฟังให้ดีนะครับ เขาถามว่าเราละหมาดใส่เสื้อที่มีรูปไม้กางเขนได้ไหม คำตอบฮาราม รูปเสื้อที่มีไม้กางเขน ฮารอมใส่บิลอิจมะนะครับ นี่จำให้ดีนะครับ ฮารอมเด็ดขาด แต่ถ้าเป็นรูปคน แค่มักรูฮ์ รูปวัว รูปควาย แค่มักรูฮ์ แต่ถ้ารูปไม้กางเขนนี่ฮารามนะครับ อย่าไปใส่ ถึงแม้ว่าปิดเอารัต เซาะห์ในแง่ปิดเอารัต แต่พร้อมกับฮาราม เหมือนกับเราละหมาดเอาผ้าขโมยนั่นแหละ ใส่ผ้าขโมย ปิดเอารัตเหมือนกัน เซาะห์ในแง่ปิดเอารัต แต่ฮารามตรงที่เราขโมย เสื้อก็เหมือนกัน เสื้อที่เราใส่ปิดเอารัต แต่มีไม้กางเขน ฮารอมตรงนั้นแหละ ฮารอมตรงที่มีไม้กางเขนนั่นแหละ นั่นจำให้ดีนะครับ นั่นแหละเลยโต๊ะปาเกเนี่ย โต๊ะครูเขาสอนตั้งแต่เด็ก เสื้อผ้าที่มีรูปลายการ์ตูนเนี่ยนะ โต๊ะครูเขาไม่ให้ใส่ โต๊ะปาเกสมัยเราเนี่ยนะ baju Teluk Belanga นั่นแหละ ส่วนใหญ่จะสีขาว แต่ไม่ได้หมายความว่าสีอื่นไม่มีนะ สีอื่นก็มี แต่จะมีรูปนู่นรูปนี่ไม่มี แต่ก็มันไม่ได้หนักหนา ถ้าเกิดว่ามีรูปวัว รูปแพะ รูปเป็ด รูปไก่ มันไม่ได้ฮาราม มันมักรูฮ์ แต่ถ้าเกิดว่ามีรูปไม้กางเขน อันนั้นฮาราม อย่าไปใส่นะครับ นั่นจำให้ดีนะ ไม้กางเขนนี่เป็นสัญลักษณ์ของคริสเตียน เราคนอิสลามนี้อย่าไปใส่ ศาสนาของเราครบสมบูรณ์ เครื่องแต่งกายของเรามี ประเพณีการเป็นอยู่ของเรามี ฮุกุมอะห์กามของเรามี ทุกอย่างครบบริบูรณ์ เลยไม่มีความจำเป็นสักนิด ที่เราจะต้องไปหยิบยื่นของคนอื่นมาใช้ ฉะนั้นระมัดระวังนะครับ ประเด็นนี้เป็นไปได้นะ ในสังคมปัจจุบันนี้ ในสังคมปัจจุบันนี้ ว่าจะมีโลโก้ไม้กางเขนที่เสื้อหรือที่กระเป๋า หรือที่กางเกงเป็นไปได้นะครับ อันนี้ไม่ใช่ของมุสตะฮีลนะ เป็นไปได้ทีเดียวแหละ ฉะนั้นจำให้ดีนะครับ จำให้ดี จำให้แม่น เราจะได้ไม่ต้องใส่ และเวลาคนอื่นถามเราจะได้บอกเขาถูก อันนี้คือฮุกุมตรงไปตรงมา ไม่เอาใจใครทั้งนั้นแหละ และไม่กลั่นแกล้งใครทั้งสิ้น นี่ไฟดับนะครับ นี่ไฟยังไม่มาเนี่ย นี่พอตะบิงเสียงนิดหนึ่งเหงื่อมันก็เริ่มจะไหลแล้วแหละ ส่วนอีกเฟซหนึ่งนะ ไม่ได้ไลฟ์ อันนั้นคือคำถามข้อที่ 2. Soalan yang keduo, yang demo soal. Soale yang keduo yang demo soal, demo tanyo kato, kito semaye paka baju ado rupo solid. Ha, rupo solid ni rupo pak dah, rupo solid lah. Pehe lah solid tu lah. Ha, yo rupo solid sani tu, ha, ore panggil alamat bagi Kristian. Yo buke alamat gapo, alamat Kristian. Adopun paka baju yang ado rupo solid, ugamo kito lare. Dale kitab mano-mano pun kato hare, tok leh. Tok leh paka. Di segi paka tutup aurat, nah, soh di segi tutup aurat. Tapi hare di segi ado gamba solid. Dah. Aha. Padahal kalu kiro solid, buke bare nyawo. Ha. Tapi yo teruk lebih pado bare nyawo lagi. Saloh, kesalohe tu. Ha, pasal bare tu tu, ha, jadi alamat satu ugamo suku, buke ugamo Isle dok. Ha, sabab itulah jange duk paka. Samo ado bek hok ado rupo solid, sube ado rupo solid, tali tange rupo solid, ha, baju rupo solid, luar rupo solid, jange duk paka, hare. Pah kalu misale kato kito kerah peda paka. Kalu kito pelong atawo aksiden pelago mutu, kito mati nga jaso, ha, rupo solid duk ado di luar kito, kito paka, suwe kito. Suwe. Mati dale su'ul khatimah. Ha, nyanyo lah. Na'udzubillah min zalik. Jak sabab itulah jange kito ประมาท deh. Kito jange wak halabala dok tu kalu. Ha, ni duk jadi kok se dale masyarakat. Wak teh halabala. Bare penting, ha, nyo wak halabala. Bare ni nyo wak berat sangat. Ha, menunjuk kato jahenyo. Ha, nok jadi pemimpin tapi jahe. Ha, nyanyo ke kapung. Sabab itulah ngajilah. Kalu tok ngaji, rano-rano dok reti. Ha, seruah dalih kok mano lah. Dok reti kalu tok ngaji. Ha, selalu itulah kito jawab kato tok leh paka baju yang ado rupo solid wak paka semaye. Hare. Menutup aurat doh. Ha, soh ditutup aurat. Tapi hare ado gamba rupo solid tu. Supo kito semaye paka baju curi itulah. Paka kain curi itulah, tutup aurat soh. Tapi hare dicuri. Pehe dah? Aha. Selalu itulah keno wi ingat. Nok molek dio kalu nok wi sempurno semaye kito. Pakalah baju tange panje, cak putih. Ha, tu hok sempurno tu. Jange ado tulih se tu, tulih se ni, ha, tu molek sekalinyo. Tapi sekiro ado jugok gamba itik, gamba aye ka, gamba nyamuk ka. Ha, hukum makruh. Ya, yo pasal gamba hok lekak di baju tu gamba takdok baye. Ha, ni hukum ahli sunnah kito royak ni. Ha, kalu hukum bak ore gilo-gilo tu, ikut dio tu. Ha, semaye turut tok ime dale terotak, yo kato soh. Ha, menate tok seh bodoh. Ha, ado tubek dale terotak. Maye ni turut tok ime dale terotak soh. Takdok gamok sungguh. Ha, pasal tu jahe dio tu. Yo duk fasal kato alim situ. Adik kakok Fati. Sapo-sapo dok kiro demo, dok kiro kito, dok demo, dok kiro tok guru mano-mano, tok leba mano-mano. Kalu makrifat takdok, makno jahe lagi. Selagi duk peling, duk wi mulazimul hawadis ko Tuhe, jahe lagi. So duk dengar, so duk percayo, so duk pakar lah. Ore jenih lagu tu. Royak dio mu gi ngaji lah dulu. Wi kena Tuhe dulu. Pah mu ko mari kecek lah buku ugamo. Ni banyok lah ni ni. Ha. Waktu apo tu? Waktu halabala mari banyok tahun buku sipak 20 dok ngaji. Wak halabala. Padahal bare tu penting sekali tu. Ha, wak hala bala. Nok ngaja tok leh sodoh. Bo ore ngaja tok denga. Tue nok ตำแหน่ง nok ngaja tamboh. Nok ambik ore mai ngaja, saye ko duit. Kalu ambik hok bohong, tok saye ko duit. Baya go tekek patu be, tok saye. Pah demo mari tu bohong paik. Ore kapong tok leh ilmu wala seko sekalipun. Tok saye lagu tu. Ni ore panggil ore bengang, mo kito panggil ore bengang. Ha. Muluk tu, ha, kawe ni, kawe ni, tu kasih ko ugamo, jago ko ugamo, kasih ko ore alim, bime ko ore alim, mesro denge ore alim. Perbuate tu bohong paik. Ha. Kalu hok mano kecek bohong, ha, go kapa tambe wi. Ha. Bako bengang dio. Mu nati tengok, hari mano mu mati, mu tahulah kecelakoe mu setaro mano. Ha. Wak mu hala bala bare hok wajib, mu wak renge-renge. Wajib pulok, wajib asli pulok doh tu. Ha, buke wajib furuk. Ha, mu wak renge-renge. Mu nati tengoklah. Mu buke nok hidup beribu tahun. Tok lamo mu mati. Ha. Mati bek mu mati dale kecelakoe ore panggil. Mati dale hukum mu belik, wak belik hukum Tuhe. Padahal hukum Tuhe takdok dok belik kali. Royak betul benar jelah. Nabi royak jelah, hadih jelah, ayat Quran jelah, ulamo wak kitab jelah, tok guru kito ngaja pun jelah. Mung yo jahil nyo wak jadi belik. Ha. Kalu mu turut sebagaimano muluk mu kato, saye ko ugamo, ha, ka saye ko ore alim, mu tok jadi bek tu tu. Ha, tu reti yo kato. Kalu yo temu ore alim, yo ambik ore alim gi jamu nasi kabu. Ha, kalu yo temu ahli penyanyi dale hok aha tu, yo bawok gi make bare sedak nasi kabu lagi. Ha, เนี่ย คนเรามันเป็นอย่างเงี้ย ปากกับการกระทำมันตรงกันข้าม เวลาพูดเราเป็นห่วงคนรู้ เรารักษาศาสนา เวลามันพูดนะ เรารักษาสุนนะ แต่เวลาการกระทำของมันดับเบิลเท็จ ดับเบิลฮก สิ่งที่สำคัญของศาสนามันทำเป็นไม่ค่อยสำคัญ เรียนซิฟัต 20 ให้มาริฟัตแก่ผู้ตาม วาญิบอัสลี เพิกเฉย ฮะ นอกจากจะไม่สอนแล้วนะ ยังไม่ยอมหาใครมาสอนนะ ไม่ยอมหานะ กลัวเสียกะตังค์สัก 1,000 ครึ่ง 1,000 กลัวเสียตังค์ แต่ถ้าคนเท็จ แนวทางมุจัสซิมะห์ แนวทางคอวาริจ ยอมเสียค่าตั๋วเครื่องบินให้ นั่นแหละ นั่นจะบ่งบอกว่า สิ่งที่ศาสนาบอกตรงไปตรงมา มันไม่ตาม มันจะเอาตามนัฟซูที่มันชอบเพียงอย่างเดียว และปากเวลามันพูดนั่นนะ ฮะ เราเป็นห่วงศาสนา เราเป็นห่วงคนรู้ พอมันเจอนักปราชญ์ มันพาไปเลี้ยงข้าวยำ พอมันเจอนักร้อง มันพาไปเลี้ยงหูฉลาม อันนั้นความเปรตของมันนะ ช่างน่าเอ็นดู เลยไม่แปลก ที่ไม่ค่อยชัดในเรื่องศาสนา เพราะนิยมชมชอบคนไม่ชัด อัลลอฮ์ก็เลยไม่ให้ความชัดเจนกับคนชนิดนั้น ซึ่งมันต่างกับความเป็นจริงนะครับ ความเป็นจริง อัลกุรอานชัดเจน หะดีษนบีชัดเจน อุลามะแกะเนื้อหาออกมาได้อย่างชัดเจน สืบทอดมาอย่างชัดเจน ครูผู้รู้ที่สอนพวกเราชัดเจน แต่พวกมั่วเนี่ยทำให้ศาสนามั่ว พวกเห็นแก่ได้ อันนั้นผ่านไปนะครับ คำถามข้อที่ 2 เสื้อผ้าต้องระมัดระวัง ถ้าเกิดว่ามีรูปลักษณ์ไม้กางเขนนี้ เราอย่าไปใส่นะครับ คำถามข้อที่ 3 นะครับ เขาถามว่า อยากทราบคำพูดของบางคนที่พูดว่า ญาติของพระองค์ยืดหยุ่นได้ จริงหรือครับ Ni ma pelek lah lah. ยืดหยุ่นได้ ญาติของพระองค์ยืดหยุ่นได้ จริงไหมครับ Ni ko เป็นไปได้ สมัยปัจจุบันเขาโพสต์ของเท็จเยอะมาก เหมือนผมอ่านเมื่อคืนนั่นแหละ อ้างว่ามันฮัจซะลัฟด้วยแล้วมัน อัลลอฮ์มีมากกว่าหนึ่ง อีกหนึ่งลงบนฟากฟ้าชั้นแรก อีกหนึ่งอยู่บนฟ้าชั้นที่ 7 เหนือบัลลังก์ นั่นบ่งบอกว่าอะกีดะห์ Yahudiyah laknatullah kuffarun. กาเฟรล้านเปอร์เซ็นต์ กาเฟร 3 ล้านเปอร์เซ็นต์ นี่มาแล้วล่ะ ญาติอัลลอฮ์ยืดหยุ่น ทำไมญาติอัลลอฮ์เหมือนหมึกโวยวายได้ไง ยืดได้ หดได้ อย่างนั้นเหรอ โอ้ น่ากลัวจริงๆ นะครับ พี่น้อง อย่าไปยึดเด็ดขาดว่าญาติอัลลอฮ์ยืดหยุ่น แค่ยึดญาติอัลลอฮ์ jisim แค่นั้นจบเห่แล้ว ไม่ต้องมาบอกแม้ว่ายืดหยุ่น หรือแข็งหรือนิ่ม ไม่ต้องมาบอก แค่บอกแค่ jisim นี่จบเห่แล้ว นี่แหละครับ นี่คือผลของความสะเพร่า ที่เราเนี่ยทำเป็นเบาๆ เกี่ยวกับสิ่งที่สำคัญที่สุดของศาสนา คือ มะริฟะตุลลอฮ์ คือการเรียนรู้ให้รู้จักอัลลอฮ์ เราทำเป็นเบาๆ ทั้งที่นั่นแหละคือวิชาเอกของอิสลาม นั่นแหละคืออันดับแรกของอิสลาม ที่นบีว่า أول الدين معرفة الله อัลกุรอานก็ว่า فاعلم أنه لا إله إلا الله กลายเป็นผลสุดท้ายเมื่อเราเพิกเฉยกับสิ่งที่สำคัญ เราไม่ได้ให้ความสำคัญกับสิ่งที่สำคัญ อัลลอฮ์ก็เลยประทานความทุเรศทุรังให้กับเรา เพราะเราแสวงหาความไม่ดี อัลลอฮ์ก็ให้สิ่งไม่ดี เราหาความคลุมเครือ อัลลอฮ์ก็ให้ความคลุมเครือ แสวงหาสิ่งใดย่อมได้สิ่งนั้น และพระองค์ก็จะตอบแทนตามความเป็นจริง ฉะนั้น จากคำถามที่พี่น้องส่งมาว่าญาติอัลลอฮ์ยืดหยุ่นจริงหรือ แค่พูดญาติอัลลอฮ์ยืดหยุ่น แค่นี้เนี่ย อะกีดะห์บรรลัยแล้ว อย่าไปพูดและอย่าไปยึดเด็ดขาด และอย่าไปยอมรับว่าถูกต้องเด็ดขาด ไม่เช่นนั้น อะกีดะห์เราพังพินาศ ญาติอัลลอฮ์ไม่มีคุณสมบัติ ลาวาซิมุล ฮาวาดิส ยืด ขยาย ลดลง แข็งหรือนิ่ม นิ่งหรือเคลื่อนไหว วนรอบหรือวนสี่เหลี่ยม นั้นคุณสมบัติ ลาวาซิมุล ฮาวาดิส ทั้งสิ้น ไม่อนุญาตเด็ดขาดที่จะไปให้กับอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา พี่น้องลองสังเกตไหมครับ บรรดามัสอะละห์แปลกปลอมที่คอวาริจพยายามจะยัดเยียดให้อยู่ในระบบของอิสลาม ถ้าเรานับ เราบันทึกทุกวัน มีอาจจะมากกว่า 1,000 เรื่องแล้วนะ มากกว่า 1,000 เรื่องแล้ว ถามว่ามีผู้รู้ที่มีตำแหน่ง อ้างมีตำแหน่งเนี่ย ออกมาชี้แจงบ้างไหม ไม่มี มีโต๊ะครูปอเนาะนั่นแหละ ช่วยชี้แจงให้ นี่คือความจริงนะครับ มีแต่อดีตโต๊ะปาเกทั้งนั้นที่มาชี้แจงให้ ถ้าไม่มีโต๊ะครูปอเนาะ ไม่มีอดีตโต๊ะปาเก ชาวบ้านตาดำๆ นี่น่าสงสารแหละ คนที่ชิงตำแหน่งวิ่งกันฝุ่นตลบเนี่ย นั่งสับประงกอยู่ตรงไหนอะ ทำไมไม่ออกมาชี้แจง ตัวไหนที่พูดเรียกมาเลย เมื่อเรียกเขาตอบไม่ได้ ชี้แจงไม่ได้ สั่งเด็ดขาด วันหน้าวันหลัง ปากของมึงนั่นแหละ ไว้กินข้าวพอ มึงอย่ามาเสือก อย่ามาสะเออะ พูดเรื่องอะกีดะห์ มันก็หยุดมั่งแหละ เพลามั่งแหละ ไอ้นี่ไม่ มึงจะพูดก็พูด ให้กูได้ตังค์ก็แล้วกันแหละ มึงไม่ตายไม่เป็นไร ฮะ วันไหนตนตายตนรู้แหละ ว่าตนต้องแบกมากขนาดไหน ฉะนั้น ไม่ว่าจะยืดหยุ่น หรือบนล่าง หรือซ้ายขวา หรือวน หรือนิ่ง หรือเคลื่อนไหว หรือเล็ก หรือใหญ่ หรือบาง หรือหนา หรือมน หรือเหลี่ยม สิ่งเหล่านั้น ลาวาซิมุล ฮาวาดิส สิ่งที่เกี่ยวโยงกับ ฮาวาดิส โดยตรง ไม่อนุญาตให้กับอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา เด็ดขาด จะไปให้กับอัลลอฮ์ ให้ วุญูด กิดาม บากอ มุคอลาฟะห์ นู่นแหละของอัลลอฮ์ ของเรานี้ มีผอมมีอ้วน มีขึ้นมีลง มีซ้ายมีขวา มีบนมีล่าง มีหน้ามีหลัง มีเล็กมีใหญ่ เข้าใจนะครับ มีเหลี่ยมมีซื่อตรง มีเหลี่ยมมีมน นั่นของเรา มีขาวมีดำ ซึ่งสิ่งเหล่านั้นจะไปให้กับอัลลอฮ์ไม่ได้ เพราะนั่นคือ ลาวาซิมุล ฮาวาดิส ถ้าใครเอาคุณสมบัติของ ฮาวาดิส ไปให้กับอัลลอฮ์ ฮะ เท่ากับไปฮุกุมอัลลอฮ์เป็น ฮาวาดิส เป็น ฮาดิส ด้วยความไม่รู้ ด้วยความรู้เท่าไม่ถึงการณ์ เข้าใจนะครับ พี่น้องครับ การเหนื่อยยากในการต่อสู้กับลัทธิคอวาริจ พระองค์อัลลอฮ์ตอบแทน ไม่ใช่เหนื่อยเปล่า การทำดีอะไรก็แล้วแต่ ไม่มีคำว่าเหนื่อยเปล่า ยิ่งการสกัดกั้นคอวาริจ กิลาบุนนัร คือการสกัดกั้นมุงกัรขนาดใหญ่โต ถ้าใครไม่สกัดกั้นคอวาริจ กิลาบุนนัร คนคนนั้นถูกพระองค์อัลลอฮ์สาปแช่ง เพราะปล่อยปละละเลยให้คอวาริจทำลายอะกีดะห์คนอาวาม เพราะคนในสังคมมันหลายระดับ ระดับผู้รู้ ระดับคนปานกลาง คนปานกลางจะว่าไม่รู้มันก็รู้บ้าง จะว่ารู้สอนกิตาบได้มันก็ยังสอนกิตาบไม่ได้ นั่นคนปานกลางเขาเรียก จะว่าไม่รู้เลยมันก็รู้บ้าง และระดับคนอาวาม คนอาวามนี่ไม่รู้จริงๆ ถ้าผู้รู้ปล่อยให้มุงกัรระบาด นอกจากผู้รู้จะถูกสาปแช่งแล้ว คนอาวามก็จะถูกคอวาริจจูง หลอก ลาก สารพัดไปทางเขา ไปทีคน ทีคน ทีคน ทั้งที่นบีเราก็บอก الخوارج كلاب النار นั้นนบีกล่าวอย่างนั้นชัดเจน อาเลมอุลามะทั่วโลกเขาก็รู้หะดีษนี้ ไม่ใช่ผมรู้คนเดียว เข้าใจนะครับ มิหนำซ้ำ นบียังกล่าวอีกหะดีษหนึ่งว่า إذا ظهرت البدعة وسكت العالم فعليه لعنة الله เห็นไหมครับ บาปไม่ใช่บาปเล่นๆ นะ บาปถึงขั้นอัลลอฮ์นี่สาปแช่งทีเดียว คุณปล่อยได้ยังไงล่ะ เพราะในอิสลามสอนใช้ ในการทำดี ส่งเสริมในการทำดี ยับยั้งในการทำชั่ว วาญิบต้องสกัดกั้นลัทธิดอลาละห์ แต่คนของเราที่เห็นแก่ตังค์นะ พอเพื่อนไปให้ตังค์แล้วมันเงียบทันที มันหารู้ไหมตังค์ที่ได้ลักษณะนั้น นั่นคือตังค์ฮาราม นั่นคือริชวะห์ตัวยงเลยนะ ตนเอาไปตะสัก 5 ล้าน ตนก็เงียบๆ เรื่องนี้ตนไม่ต้องพูดไหม ทีนี้แหละ พอได้ตังค์เพื่อนแล้วก็เงียบ ตังค์นั้นฮาราม นั่นน่ะ ตังค์ปิดปาก เพื่อไม่ให้พูดสิ่งที่เป็นจริงกับชาวบ้าน เยอะ คนลักษณะนี้ ยอมเปลี่ยนอีมานแลกกับอาคาร เราก็รู้อยู่ ลิงแสมก็ตัวหนึ่ง ในอัซฮาร์นะเขาสอนนะ อัลลอฮ์อยู่สูงๆ ไม่มี 1,000,000% โต๊ะครูคนไหนสอน ไม่มี มาอ่านกิตับอิบนุตัยมียะห์เอง ฮะ ยอมแลกอากีดะห์ แลกมะริฟัตกับอาคาร เนี่ย คนเขาบ้าดุนยา แล้วผลสุดท้ายล่ะ เป็นยังไง ฮะ วิชาอื่นก็พลอยมั่วทีนี้ เมื่อมะริฟัตไม่มี วิชาอื่นก็ไม่ต้องรับเลยว่าจะเป็นวิชาการที่ถูกต้อง เป็นไปไม่ได้ เป็นไปไม่ได้ อาลิมอุลามะยุคก่อน ไม่ว่าจะใครหน้าไหนยุคสมัยไหน ต่างไต่เต้ามาจากอวาลุดดีน มะริฟัตุลลอฮ์ทั้งสิ้น แต่ถ้ามะริฟัตยังไม่มี มึงอย่ามาฮกเลย มึงเป็นคนรู้ เป็นไปไม่ได้ พี่น้องลองเปรียบเทียบดู โต๊ะครูของพวกเรา เรียนระดับ 40 ปีนั้น อยู่ปอเนาะเกือบ 20 ปี อาเลมแล้ว ไปเรียนมักกะห์อีก 20 กว่าปี บวกเบ็ดเสร็จ 40 ปี และไสเขาไม่มาสอนเรา อัลลอฮ์มีสองมืออะ ฮะ อัลลอฮ์มีสองตาล่ะ ทำไมเขาไม่มาสอนอย่างนั้นน่ะ ห้ามละหมาดมายาตหลังละหมาดอาซัร ทำไมเขาไม่ห้ามล่ะ ไอ้คนที่มาห้ามนั่นน่ะ เรียนได้ไหมสัก 200 หน่วยกิต เปล่า ที่ไปให้อัลลอฮ์อยู่สูงสูงสูง สอนอะกีดะตุนนัจญินได้เหรอ แค่เนื้อหาของฟาริดอห์หน้าที่ 6 ยังอธิบายตีลังกากลับหัวกลับหางเลย คือสรุปสั้นๆ คนยังไม่ถึงขั้นมะริฟัต แต่มันเสือกนี่ สมัยปัจจุบันนี้คนเสือกมันเยอะ พี่น้องไม่เห็น มีอยู่ตัวหนึ่งจอมโจร หากินกับชาวบ้าน หากินกับโลกโซเชียล จะให้เขาเรียกทนาย ตัวเองหาเป็นทนายไหม ทำมาเป็นอ้างหะดีษ อ่านก็ไปแหละ นั้นทั้งญาฮิลและก็จะหากินโดยตรง ชาวบ้านจำนวนไม่น้อยที่ถูกหลอก เพราะชาวบ้านโง่กว่ามันยังมีอีกเยอะล่ะ แต่คนที่รู้ทันก็มีอีกเยอะเหมือนกัน ฉะนั้นข้ออ้าง อย่าไปยอมรับ เรายอมรับสิ่งที่เป็นจริง คนถ้าเขาเป็นทนายจริง เขาจะไม่เลวร้ายถึงขนาดนั้น เขาจะไม่ขี้โกง ขี้ฉ้อ ขี้ปลิ้นถึงขนาดนั้น เขามีมโนธรรมบ้าง เขาสอนมโนธรรม ไอ้นี่มันปลิ้นมันฉ้อยังไง เพื่อนจะไปฟ้องร้อง สภาทนายความก็ฟ้องร้องไม่ได้ เพราะมันไม่ได้เป็นทนาย แค่มันหลอกกินชาวบ้านหรอกนี่ ถ้ามันเป็นทนายจริง อุปนิสัยสันดานอย่างนั้น เพื่อนไปฟ้อง มารยาท จริยธรรม ทนายความ ป่านนี้ก็เจ๊งตั้งนานแล้วนี่ แต่นี่ไปฟ้องร้องไม่ได้ มันไม่ใช่ทนาย มันปลอม เห็นไหมครับ หากิน ไอ้คนโง่ก็โง่อยู่อย่างนั้นแหละ โง่จนควายเรียกพี่ ในสมัยปัจจุบัน อย่าว่าแต่ทนายปลอมเลย ตำรวจปลอมยังมีเลย ใช่ไหมล่ะ ผู้รู้ปลอมก็ยังมี เห็นไหมล่ะ แล sereban ไม่ต้องห่วง ดู jangot ไม่ต้องห่วง ยาวถึงสะดือดู อ่านกิตับไม่เป็นสักตัวหนึ่ง และเป็นผู้รู้เพื่อ ฉะนั้น เราเอาเฉพาะสิ่งที่เป็นจริง ใครจะเล่นละครเต้นรำยังไงเรื่องของมัน เราระวังตัวเรา บุตรหลานของเราให้ดี ฉะนั้นชัดเจนนะครับ ไม่อนุญาตเด็ดขาด ไปให้ลาวาซิมุลฮาวาดิสกับอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา อิหม่ามฮัมบาลีกล่าวว่าใครก็ตาม ให้คุณสมบัติกับอัลลอฮ์เป็นคุณสมบัติของความเป็นลาวาซิมุลฮาวาดิส คนนั้นกาเฟรชัดเจน และจำคำพูดนี้ แล้วไปถามอิหม่ามอะห์มัดอิบนุฮัมบัลในวันอาคิเราะห์ ว่ากาเฟรจริงไหม แต่บรรดาโต๊ะครูที่สอนเราทุกคนว่ากาเฟรเด็ดขาด ถ้าไปให้ลาวาซิมุลฮาวาดิสกับอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา และครูที่สอนเราไม่ใช่ป๊อกแป๊กและไม่ใช่ชุย เหมือนนายสาระมึนตัวนี้ไม่ใช่ คนละระดับ คนละเรื่อง ครูของเราโดยที่เขาแม่น เขาจำมาก เขาเรียนนาน เขาชำนาญ เวลาเราเรียนนี่ อะนะกับแกนี่ แกไม่ต้องดูเลย เราอ่านอย่างเดียว แกอธิบาย เราเรียนอิบนุอะกีลก็เหมือน เราอ่านหรอก แกไม่ดูหรอก เราอ่านวรรคหนึ่งแกก็อธิบาย อ่านวรรคหนึ่งแกก็อธิบาย ไอ้สาระมึนมันจะสอนได้เหรอ ถามจริงๆ ตอนมันเปิดอยู่ต่อหน้าก็ตามแหละ ขนาดปัจจุบันมันอ่านเป็นวรรควรรค กิตับต่อหน้าเจ็ดแปดเล่ม ยังอธิบายมั่วเลย เห็นไหมล่ะ นั่นบ่งบอกอะไรนะ บ่งบอกว่าวิชาการชาติกระจอก ชาติชุย เขาเรียก ชาติเปลือก แต่มันเสือกนี่ ที่อุลามะวางไว้ มันไม่ใส่ใจ มันจะเอาของมันนี่ นบียังบอก ในอัซการยังบอก นบีลูบหน้าเวลาละหมาดเสร็จ อ่านดุอาด้วยอย่างเสร็จสรรพเรียบร้อย แต่ไอ้สาระมึนนะกินหญ้าคาแห้งนะ ไม่ได้ พี่น้อง บิดอะห์ มันเป็นแต่เรื่องนั้นแหละ เป็นแต่เรื่องบิดอะห์นั่นแหละ อิช นั่นแหละมันตัวขาวแต่หน้าดำอย่างกับขี้ดิน เพราะอะไรล่ะ เพราะในแต่ละวันบาปมันแบกของเขาไม่รู้เท่าไหร่ กี่สิบคน กี่ร้อยคนที่ตายในสภาพมุจัสซิมะห์ ตายในสภาพคอวาริจ จะเข้าบัญชีตัวสาระมึนเนี่ย เพราะคนเหล่านั้นหลงทาง เพราะตัวสาระมึนเนี่ยปั่นหัวให้มันหลง นะอูซุบิลลาฮิมิน ซาลิก Soalan yang ketigo lah. Soalan yang ketigo yang adik kakok kito soal. Tanyo kato, ado ore poh kato, zat Tuhe tu beri. Buleh jadi besa, buleh jadi kecik. Ha, beri. Adokoh sungguh? Ha, tu demo soal. Oh, nyanyo lah ko ore kapung maso lo ni lah. Nyanyo-nyanyo sungguh. Ha, zat Tuhe beri. Kalu dok rekak denga kemak, tak dok tanyo ebek ni ni. Ni yo rekak kemak, mace-mace jadi. Zat Tuhe tok leh kito nok kato beri, tok leh kito nok kato kerah, tok leh kito nok kato lembek, tok leh kito nok kato lembuk, tok leh kito nok kato pak segi, atawo bulak, atawo bujur, atawo penek, tok leh. Pasal apo tu? Tulah ore panggil lawazimul hawadis. Ha, bare lazim bagi baru. Sapo nyo gi pege Tuhe ado sifat lawazimul hawadis, tok guru mano-mano hukum kape belako. Ha, semuo tok guru hukum kape belako. Oh, paling takut deh, na'udzubillahi min zalik. Male tu teruk doh tu deh. Male ni pelek pulok soale tu. Ha, pelek pulok doh male ni. Ha, male tu pelek doh. Ha, Tuhe banyok pado so male tu. Ha, so tu turun langit dunio. Ha, so lagi, ha, Tuhe atah langit yang ketujuh, pah tu tinggi pado arah. Ha, tu tengok nyo belik yo kato tu. Wako jahil, telajok jahil dio tu. Buleh kecek mace-mace. Sabab itulah Imamul Haramain kato, ore kalu dok pehe hukum aka, supo ore takdok aka. Pah ore takdok aka, moh kito panggil gilo. Sabab tu tok pelek kato Eben kato supo ore gilo doh. Ha, duo Tuhe nyo kato, takdok gamo. Supo jugok, jahil jugok. Ore kato Tuhe ado tange, gilo jugok tu. Ha, lawazimul hawadis jugok tu. Tuhe beri lawazimul hawadis, jange dok paka. Tuhe atah, Tuhe bawoh, hok tu lawazimul hawadis jugok, jange dok paka. Ha. Talu-talu dale Quran. Fa innallaha huwal ghaniyyul hamid. Banyok dok royak dale Quran, ayat muhkamah. Bahawasa Tuhe sakni tu tok tupe terlepah daripado segalo alam. Dok tupe. Ha. Pasal alam masiwallah, bare tu yo baru. Tuhe yo koding. Ado dulu pado tepak, nok wi tepak kok mano ko Tuhe? Ado dulu pado jihok, nok wi jihok kok mano ko Tuhe? Ha, tapi suroh bare bek ni wi ko wa babi. Ha, supo suroh ilmu wak loti wi ko kuba. Dok pehe. Ha, suroh ilmu makrifat wi ko wa babi. Supo suroh ilmu wak loti wi ko lembu, wi ko kuba. Dok reti. Dok pehe. Wako bengang dio. Ha, teruk sungguh. Telajok jahil, jahil telajok ore panggil. Jadi mung buleh ilmu jahil telajok, waktu mung ngaji denga ore dok cerah. Sebab itulah mung buleh ilmu jadi jahil telajok. Buke jahil tamada, jahil telajok ore panggil. Ha, moh kito ni panggil, teruk doh ni mung ni. Ha, mano gitu? Adik kakok kito, lebih-lebih lagi tigo wilayah Taning, lebih lagi Taning diri tu. Ha, piye kecek atah patah. Kecek lah gatik buku akidoh. Jange wak sedak muluk kecek ikut se lagu tu tu. Bare penting ke? Ha, jange duk nakal rupo ore tok pok lagu tu. Kecek betul benar. Buku akidoh kecek i banyok sikit. Ni bo buleh ore bodoh pakai duk sokan pasal kato alim. Tapi dok biaso tengok ke cerito alim bek mano tahu. Ha, pelek jugok ni. Ha, sabab itulah, dok kiro lah. Kalu lawazimul hawadis, hare wi kepado Tuhe. Wi pulok punoh akidoh, wi pulok punoh segalo amale kito hok lepah doh. Samo ado tepak ko, jihok ko, beri ko, kerah ko, kepek ko, panje ko, bujur ko, bulak ko, kiri ko, kane ko, Besa ko kecik ko, tok leh wi kepado Tuhe. Kalu wi bare tu kepado Tuhe, wala satu sipak yo kito wi lawazimul hawadis, benaso habih segalo ibadak kito. Wi ingak. Fok Khawarij, hok Nabi kato tu, al-khawariju kilabun nar. Soheh kato Nabi, soheh surohe ulamo, soheh tu kito aja. Yo usaho nok ngenak akidoh fok kito. Nok ngenak akidoh ahli sunnah wal jamaah. Padahal kito dok biaso tengok dio ngaja kitab usul, wala sebuoh sekalipun. Ko dok bohong pahik yo. Ha, sebab tu wi ingak. Dunio la ni keno wi ingak. Dunio la ni keno ado ilmu de pitah kato ore penipu. Pasal ore penipu banyok maso la ni. Ado menate gilo seko tu. Tue dok cuk li ทนาย. Ha, nok tipu ore serato kato yo jadi ทนาย. ทนาย palo bapok po tahu ใบงาน sepo kuba apo tu. Ha, tipu ore. Ore kalu jadi ทนาย sungguh fanga dok jadi bek iblih bek tu. Dok penipu telajok bek tu. Ni yo buleh hai penipu. Yo demo nok gi adu di สภาทนายความ tok leh. Yo takdok ทนาย kali. Ha, tu, sebab kato jange make penipu. Ore ni banyok penipu, yo banyok baso maso la ni. Ha, hok pelong banyok. ทนาย pelong ado. Dadu pelong ado. Ha. Jange ko teka dadu pelong. Ore alih pelong pun ado. Paka sube yang kiro. Ha, samo besa nga bako sube tu. Janggok panje papusak. Kitab seko nok baco tok leh. Ha, wak tu alih. Ha, sebab kato tu. Jange maso la ni. Ha, maso la ni keno wi ingak bena. Ore penipu banyok maso la ni. Sebab itulah nok selamak kito keno ngaji. Ha. Nok saing pilih, saing molek-molek. Saing hok gilo-gilo, kelo-kelo, dok keno-keno kali. Rugi maso free. Ha. Sebab kito ngaja dok kiro piyo tanyo masalah. Kito jawab belako. Tapi apobilo kito tahu mu ore celako, mu dok keno tanyo ku. Ku dok wi ilmu ku pado ore celako, ku tok mboh. Ha. Piyo nok ngaji denga kito, mitok nok adi anok murid kito, kito timo. Tapi apobilo satu hari ku tahu kato mung tu capo mujassimah, aku kerakkan, mung tu buke. Aku tok mboh. Ha, pasal ore mujassimah takdok pedoh dunio sapa akhirat, takdok pedoh. Melainke mu tobak. Ha, mu tobak, aku tok mboh doh mujassimah. Ha, tu เขาพิจารณา mu la, nok timo tok se timo tu. Ha, kalu budok jadi bek cerak tok cerak. Mu buke anok murid ku, mu dok sudoh dakwo lah. Kato ku ngaji apo maksud dok bohong lah. Kalu dok cerak buke anok murid ku. Anok murid ku semuo ku ngaja wi cerak. Ha, tu wi reti kate. Ha, supo ado hok bodoh di Bakok seko tu. Ngaji nga kito, denga soale kito, jawab pe kito. Betaun-taun, 2-3 taun. Oh, betemu menate kuba tu, nyo mek nate kuba tu gi kecek we kapur nga. Gilo sungguh. Ha. Dunio maso la ni, jange duk cayo ore sebab kulik. Kulik buleh wak belako. Ha. Kito nok cayo ore, nok aku ore ado ilmu, kito denga nga lingo diri, tengok nga mato diri. Baru kito buleh aku. Kalu turuk demo tu royak, pano make penipu teruh lah. Ha. Pasal dunio la ni, kalu ore dio jahil tuke, ha, nyo royak kato alim lagu tu, bijok lagu ni, panda lagu tu, mace-mace. Ha, ni celako nyo ore lagu tu tu. Ha, kalu buke ore dio, buleh ngaja kitab tu, ngaja kitab ni, nyo kato dok reti, Nyo kato dok pana mace-mace. Jahaknyo ore. Buleh kito tahu kito diri tu beso keno. Buleh kito tahu tu. Demo lain mace tu jugo beso keno jugo. Kito diri ni. Ha, kito tu uri kito aja. Jange duk tunjuk ilmu ko ore. Ore kato kito bodoh, kito jahil, tak dok po, belah kato. Sapa maso demo tengok diri, demo kena diri. Ha. Kito ni banyok mena hok demo tuduh. Ha, demo tuduh sapa kato baco kitab Jawi tok leh pun ado. Buleh bakoh-bakoh gitu, kecek Melayu buleh sikik-sikik gitu. Ado. Demo kato. Ha. Kalu ngaja budok, ngaja alif ba ta gitu yo budok. Ha, tengok. Pah ado jugo demo kato, ha, baco kitab Arab dok panda, panda Jawi sikik-sikik. Ha, mace-mace nyo kato. Tak dok gapo, kato mek, tak dok po. Ha, baya di ku esok hari tu. Dok pelik eh. Ha, bo lo ni bo kito ngaja tubik Facebook. Ha, doktor gilo dio malu, tok wani nok jupo. Ha, doktor gilo dio tu. Ha, doktor make upuk kering. Ha, dok wani nok jupo, kito ajok puluh-puluh kali doh. Ha, kalu sungguh jale ni mung tu. Pok Nabi masuk nerako, Tuhe duk atah arah. Ha, mauluk wak tok leh, usalli tok leh, raut muko tok leh, talqin tok leh. Ha, mung naik tah weti. Mung jange wak celako penipu lagu tu. Lari perak bo ore ajok naik tah weti. Nate jahil, buke alim ngoti kali. Mengaji kelo-kelo yo. Ha. Pak demo tipu yo, wi syahadah ke dio tu demo tipu. Nok wi dio tu lupo ke diri. Nah. Aku dok beso tengok mung tu ngaja kitab. Kitab mano mung ngaja? Ha, kalu mung dok baco kitab pun mung baco sakat empat limo barih. Tu yo. Mung dok baco, dok aja yak awal sapa akhir. Pasal mung tahu diri mung. Belum gi luar mung ilmu apo ketok. Buke mung tok tahu. Tapi mung wak lupo diri-diri. Pah mung gi ngaji, mung ngaji apo ketok, mung ngaji. Sabab tu mung kelik mari, mung nok wak ore alim, ore kapong, ore Jawi ado alim, tok leh. Pasal mung buke murtabat alim. Reti gitu yo bakoh-bakoh. Ha. Ore hok alim yo buleh wak ore kapong jadi alim. Wak tok pake mari ngaji tu, mulo-mulo mari tu, dok reti ketok tok pake. Ha, bo yo ngaja ngan alim tok pake, buleh gi ngaja rato pindo. Tu baru ore reti. Ni mung tok bohong pahik sajo yo. Ha, wak tengok ko duk tipu ore yo. Ha. Sabab itulah kito jawab kato, tok leh wi sifat lawazimul hawadis kepado Tuhe. Wala tinggi, wala rendoh, wala atah, wala bawoh. Kiri kane, lake dape, beri atawa dak beri kerah. Jange dok wi kato Tuhe beri, Tuhe kerah. Ha, jange dok kato lagu tu. Lawazimul hawadis tok leh wi kepado Tuhe. Kalu sapo wi lawazimul hawadis, akidoh dio punoh. Segalo ibadat dio tu hancur lebur. Pah lamo mano wi lawazimul hawadis kepado Tuhe, 2 tahun lepah doh. Lo ni kawe sesa doh weh, kawe tobat doh dok wi doh. Mucak masuk Islam mula. 2 tahun lepah doh, wajib keno qada semaye tiap-tiap waktu. 2 tahun lepah doh, wajib keno qada zakat fitrah. 2 tahun lepah doh, wajib keno qada bule Ramadan. Pehe lagi. Mujur gak deh. Ore kapong denga bagai pelek-pelek, tanyo masuk atas soale dale รายการ jawape yang jelas, รายการตอบกระจ่าง ดำเนินรายการโดยบมะปัตตานี Ni เราไม่เอาใจใครและไม่แกล้งใคร วิชาการก็คือวิชาการ ใครว่าไม่ถูกต้องตรงไหน ถ้าคุณแน่จริง คุณจัดเวทีมา ตรงไหนไม่ถูกต้อง ผมไม่ใช่ประเภทซื้อหนังสือแปลไทย หนังสือพาณิชย์ แล้วก็มาอ่านเอง ผมไม่ใช่ประเภทนั้น น่าจะได้แล้วนะ สำหรับค่ำคืนนี้ เหงื่อแตกแล้วเว้ย ไฟมันดับไง คืนนี้ได้สามข้อก็ถือว่า อัลฮัมดุลิลละห์ แล้ว เดี๋ยวคราวหน้าเราค่อยมาอ่านต่อนะครับ สุดท้ายนี้ ขอพระองค์อัลลอฮ์ประทานความเข้าใจแด่ทุกท่าน ให้มะริฟะห์ที่ชัดเจนกับทุกคน โดยเฉพาะศิษยานุศิษย์ของผม ให้มีมะริฟะห์ที่ชัดเจน ให้มีความกล้า เหมือนผมนี่ ให้พระองค์อัลลอฮ์ประทานซิฟัตชะญาอะห์ในหัวใจของเขา ถ้าเราจะชั่ว ชั่วส่วนตัว อย่ามาชั่วจนศาสนาเสียหาย อย่ามาชั่วจนฮุกุมอัลลอฮ์บิดเบี้ยว อย่ามาชั่วจนอากีดะห์เป็นมุจัสซิมะห์ เป็นคอวาริจ ถ้าเรานัฟซูแรง ชั่วส่วนตัว อย่ามาชั่ว เอาศาสนามาชั่ว แบกไม่รอด ต้องแบกของคนอื่นอีก เข้าใจนะครับ และให้พระองค์อัลลอฮ์ให้ทุกคนมีสุขภาพแข็งแรง อายุมั่นขวัญยืน ริซกีมากมาย และมีบุตรหลานที่ใช้ได้มีคุณภาพ وبالله التوفيق والهداية والسلام عليكم ورحمة الله تعالى وبركاته ومغفرته والله أعلم.